더블쥬즈버거랑 더블쥬즈버거랑 오늘은 더블쥬즈버거랑 버터파운드 치즈버거 그리고 1955버거 불닭볶음면이랑 같이 먹으려고 준비했거든 이거는 치즈, 체다치즈소스 그리고는 애플파이 밑에는 텐더치킨 랩 잘 먹을게 옥수수 아름다운 계란 새콤달콤 새콤달콤 마 mall 치즈 다시라 치킨 고추냉이 맛있어. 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 닭다리. 호박. 저녁. 매운. 계란 음 팽이버섯 졸여 소고기 치즈 감자 단무지 진짜 맛있다. 식사 진짜로. 치킨 양념장 고추냉이 팽이버섯 맛있다. 우습게 gypt wait & ت 아 골고루 골고루 Alexandre 그리고 골고루 이 고구도 맛있네 근데 나는 빈 맥스 이 고구도 엄청 많아 돌아가다 배가 들어있어 가위바위보 배더 설탕 고구맛 흰색 오징어 시청해주셔서 감사합니다.